아름다운 밤바다를 생각하면서 별이 반짝이는 바닷가 풍경을 기본 브러쉬를 사용하여 그려보았습니다. 이 그림에서 미술에 해당하는 오로라 브러쉬와 미술에 해당하는 테라리아, 레트로, 어트, 물에서 매트 스플레이를 사용하여서 해변과 모래 해변 자갈과 그리고 돌을 표현하였습니다. 브러쉬의 굵기는 조절해서 사용하시면 자연스러운 해변과 돌이 그려지는 것 같아요. 같은 브러쉬를 사용해서 별이 반짝이는 바닷가 풍경을 한 장 더 그려보았습니다.
영상이 도움이 되신다면 구독과 좋아요 부탁드립니다. 감사합니다.